พี่น้อง ฤดูกาลแรกของหมอลำเสียงใสจิตใจ ท็อป ธนาชัย ป๊าด ลาวเปิดหน้าศิลปินแต่ละคนออกมา ทุกคนต้องฮ้องเป็นเสียงเดียวกัน ป๊าด พระเอกนางเอก แต่ละคนมาเสริมทัพลาวแหม ลาวเอาแต่โตเจ๋งๆ โตเป้งๆ เลยเด้พี่น้องเอ๋ย พระเอกนำเสนอคนแรกเลย พระเอกคำแคน ณัฐภูมิ แต่ก่อนเคยอยู่ระเบียบนำกัน ออกจากระเบียบก็มาอยู่สาวน้อยลำเพลินโชว์นำกัน แล้วก็ออกจากสาวน้อยลำเพลินโชว์ก็นำมาอยู่นำกันอีกกับหมอลำเสียงสะกิดใจพี่น้องเอ๋ย พระเอกเงินล้าน เห็นบ่ มื้อนั้นน่ะ เขาเอาเงิน บ่ได้เป็นพวงมาลัยเด้ เป็นตับ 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 ตับละพันน่ะ ตับใบพันน่ะพี่น้อง ตับละแสน 10 ตับ 1 ล้านบาท มีแต่คนอ่อนซ้อนพี่น้อง ป๊าด พระเอกอภัยมณี พระเอกรูปหล่อ พระเอกคำแคน ณัฐภูมิ มาอยู่กับหมอลำเสียงสะกิดใจ ตั้งแต่กี้เป็นทีมชาติวอลเลย์บอลจังหวัดขอนแก่น อ่านอวยมาอยู่กับหมอลำเป็นแดนเซอร์ก่อน พัฒนาหลอกพัฒนาลำจนมาได้เป็นพระเอกพี่น้อง บัดนี้ฤดูกาลแรกมาเสริมทัพให้กับหมอลำเสียงสะกิดใจ ท็อป ธนาชัย นี่คือพระเอกนะ ส่วนนางเอกน้องปริม ธัญญาพร เป็นทายาทของนางเอกปานดำ คำคูณ แห่งเสียงอีสานพี่น้องเอ๋ย ตอนนี้ปานดำไปอยู่ใดล่ะ เป็นดาวรุ่งด้วยน้ำเสียงหวานน่ารัก การแสดงบนเวทีที่มีเสน่ห์จนแฟนๆ ติดตามมากมาย จุดเด่นคือเป็นผู้มีความน่ารักสดใส สวมชุดหมอลำได้สวยมากๆ มีพรสวรรค์ด้านการร้อง การใช้ภาษาที่โดดเด่น เอนเตอร์เทนสุดยอด เป็นนางเอกที่น่าจับตามองกับปิม ธัญญาพร สิมาคู่กันกับพระเอกคำแคน ณัฐภูมิ ลาวบอกว่าสิสร้างพระเอกนางเอกคู่นี้ให้ปังในข้ามคืนพะนะว่า รอดูรอลุ้นว่าจะเป็นพระเอกนางเอกที่จะดังชั่วข้ามคืนไหม เป็นคำการประกาศของท็อป ธนาชัย เราก็รอลุ้นด้วยกันพี่น้องเอ๋ย นอกจากนั้นยังมีนางเอกมาเสริมทัพ ตอนแรกลาวก็ปล่อยเป็นฮูปมาเนาะ นางเอกมีมง เพิ่นว่านางเอกมีมง พี่น้องเอ๋ย บัดนี้ก็เปิดเผยแล้ว นางเอกผู้นั้นก็คือนาลาแนน น้องนาลาแนน มิสแกรนด์ปราจีนบุรี เป็นมิสแกรนด์ผู้ใด เป็นมิสแกรนด์ผู้ใดพี่น้องเอ๋ย นาลาแนนมาจากจังหวัดบึงกาฬ คว้าตำแหน่งมิสแกรนด์ปราจีนบุรี ก่อนเข้าประกวดในเวทีมิสแกรนด์ 2022 อีกตำแหน่งหนึ่งคือมิสแกรนด์หมอลำไรซิ่งสตาร์ ว่าซั่นว่านะ เข้ารอบสามคนพร้อมกันกับอิงฟ้าวราหะ และแป้งโกะในตอนนั้น ว่าซั่นว่านั่นนะ มาเสริมทัพให้กับหมอลำเสียงสะกิดใจ ท็อป ธนาชัย แล้วก็กราบลาอีพ่อเอ อีพ่อเปียจากระเบียบวาทะศิลป์เรียบร้อย แล้วก็มาอยู่กับท็อป ธนาชัย พี่น้องเอ๋ย สุดยอดเด้อ เปิดเผยหมอลำนางเอกพระเอกสามคนนี่ก็สุดยอดแล้ว โตตลกบัดเนี่ย บอยเบิกบาน ผู้ติดตาม 2 ล้านกว่าคน เป็นตัวตลกที่มีมุกอะไรทำไมมาให้เบิ่งมากมาย แล้วทางโซเชียลลาวนี่ก็สุดยอด คนติดตาม 2 ล้านกว่าคน คลิปแต่ละคลิปเดี๋ยว โอ้ย ปังสุดๆ เลยพี่น้อง ซุมเจ้าเข้าไปติดตามเด้อ บอยเบิกบาน โอ้โถ สุดยอด มาเสริมทัพหมอลำเสียงสะกิดใจ ท็อป ธนาชัย เรามาดูว่าฤดูกาลที่ 1 จะปังจะดังขนาดไหน รอลุ้นด้วยกันพี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ